안녕하세요. 코를 잘 보는 코비한의원 부산점 원장 한의사 성주환입니다. 코골이 소리가 탱크 지나가는 소리가 난다고요? 밤마다 코를 심하게 골아서 배우자와 각방을 쓴다는 분들이 많이 계십니다. 코골이가 심해져서 잠시 동안 숨을 안 쉬는 수면무호흡 증상까지 생깁니다. 아침에 일어나면 머리가 약간 띵한 느낌이 들고요. 일반적으로 코골이 증상을 호소하는 많은 환자분들의 대부분은 대체로 체격이 좋은 편입니다. 그래서 여쭤보면 대개 체중이 늘던 무렵부터 코골이도 같이 늘었다고들 많이 하십니다. 물론 아닌 경우도 있습니다. 코골이는 코끝부터 폐까지의 공기순환 통로상에서 공기 흐름을 방해하는 무언가가 있을 때 발생합니다. 그 경로를 따라가 보면 코 안에 점막이 부었을 경우, 콧물이 지나치게 많은 경우, 축농증, 코 안에 물혹이 있는 경우, 아데노이드나 국의 편도가 비대한 경우, 또 목에 살이 찬 경우 등으로 나눌 수 있습니다. 코 점막 내시경으로 봐서 코 안 점막이 부었거나 콧물이 있으면 그 증상을 치료해주면 됩니다. 하지만 코 안 끝의 아데노이드나 물혹, 입안 목전 옆의 국의 편도가 너무너무 심하게 부어서 호흡을 방해한다면 외과적 수술이 가장 빠른 치료가 될 수 있습니다. 그 경우에는 재발률도 높습니다. 하지만 대개의 경우 물혹이나 아데노이드 비대, 국의 편도 비대가 있어도 수술하지 않고도 치료가 됩니다. 마지막으로 체중이 늘 때 목전 옆으로 살이 차서 생긴 코골이는 다이어트 치료를 하는 것이 좋습니다. 간혹 누우면 누운 쪽으로 코가 막힌다는 분들도 계세요. 이 경우는 코만의 문제가 아닌 소화기의 문제를 동반하고 있는 경우이므로 소화기 치료를 병행해야 합니다. 이렇듯 코골이에는 여러가지 원인이 있을 수 있고 각각에 맞는 치료법이 따로 있습니다. 대개의 코골이는 조금의 노력으로도 제법 줄어들 수 있으므로 코골이를 방치하여 부부금술에 문제가 생기지 않도록 하는 게 좋겠죠. 각방 생활이 오래되다 보면 점점 배우자가 옆에 있는 게 불편해진다고들 하시더군요. 일상생활에서 코골이를 줄일 수 있는 방법으로는 첫째, 일단 피곤하지 않도록 하는 것입니다. 정상인도 피곤하면 코를 골기도 하거든요. 둘째, 목베개를 하여 기도를 다소 확보해 주세요. 고개가 앞으로 꺾여 있으면 기도가 좁아져 코골이가 더 심해집니다. 셋째, 음주를 줄이세요. 술을 드시면 술의 열독으로 인해 코점막이 팽창하고 코안이 더 좁아집니다. 넷째, 감기 걸리면 빨리 치료하세요. 특히 코감기를 오래 끌면 코안 점막이 계속 부어 있거나 콧물이 많아져서 코 막힘으로 인한 코골이가 증가할 수 있습니다.